މީގެ މަހެއްހާ ދުވަސް ކުރިން ޕާކިސްތާނަށް ކުރަން ފެށި މޫސުމީ ވިއްސާރައިގެ ސަބަބުން އެ ޤައުމުން މަރުވި މީހުންގެ އަދަދު 1500އަށްވުރެ މައްޗަށް އަރާއިރު، ހާލުގަ ޖެހިފައިވާ މީހުންގެ އަދަދު 20 މިލިއަނަށްވުރެ މައްޗަށް މިވަނީ އަރާފަ. ޕާކިސްތާން އިހު އޮތް ހާލަތަށް ގެނައުމަށް ކުރާ މަސައްކަތުގަ ދިވެހިރާއްޖޭން ވެސް ދަނީ އެހީތެރިވަމުން. އިތުރު ތަފްސީލް ޙަސަން ނިޒާމް. އިސްލާމިކް ފައުންޑޭޝަން އޮފް ދަ މޯލްޑިވްސް އިން ޕާކިސްތާނުގަ ހާލުގަ ޖެހިފައިވާ އަހުންނާ އުހުތުންނަށް އެހީތެރިވުމަށް 111,111 ރުފިޔާ 11 ލާރި ޕާކިސްތާން ހައިކޮމިޝަނަށް މިއަދު ހަދިޔާކޮށްފި. ޕާކިސްތާން ހައިކޮމިޝަނުގަ މި ފައިސާ ހަވާލުކުރައްވަމުން އިސްލާމިކް ފައުންޑޭޝަން އޮފް ދަ މޯލްޑިވްސް އިން ބުނީ، މި އެހީއަކީ މިވަގުތު ޕާކިސްތާނުގަ ހާލުގަ ޖެހިފައިވާ ރައްޔިތުންނަށް އެހީތެރިކަމެއް ފޯރުކޮށްދިނުމަށް ކޮންމެހެން ވެސް ކުރަންޖެހޭ ކަމެއް ކަމަށް ގަބޫލުކުރެވޭތީ، މާލޭގެ އެކި ހިސާބުގަ ފަންޑު ފޮށި ބަހައްޓައިގެން އެކި ފަރާތްތަކުން ދެއްވި އެހީއެއް ކަމަށް. މިއަދު މެންދުރު ފަހުގެ ވަގުތެއްގަ ދާލް އަތޮޅުގެ ރައްޔިތުންގެ ފަރާތުން ވެސް ވަނީ 185,518 ރުފިޔާ 59 ލާރި ޕާކިސްތާނުގެ ހައިކޮމިޝަނާ ހަވާލުކޮށްފަ. މި ފައިސާއަކީ ދާލް އަތޮޅު ކޮންމެ ރަށެއްގަ ވެސް ފަންޑު ފޮއްޓެއް ބަހައްޓައިގެން ލިބުނު ފައިސާ ކަމަށް އެ އަތޮޅުން މައުލޫމާތު ދިން. ޕާކިސްތާން ހައިކޮމިޝަނާ ވިދާޅުވީ މި އެހީ ވަރަށް އުފަލާއެކު ބަލައިގަންނަ ކަމަށާ، ނަމަވެސް މިފަދަ އިތުރު އެހީތެރިކަން އަދިވެސް ބޭނުންވާ ކަމަށް. ފަހުގެ ތާރީޚެއްގަ މިއީ ޕާކިސްތާނަށް ކުރިމަތިވި އެންމެ ބޮޑު ކާރިސާ. ބޯކޮށް ވާރޭވެހި ފެންބޮޑުވުމުގެ ސަބަބުން ޕާކިސްތާނުގެ 20% ވަނީ މުޅިން ހަލާކުވެފަ. އަދި 20 މިލިއަން މީހުން ވަނީ ގެދޮރު ގެއްލި ހާލުގަ ޖެހިފަ. ދަނޑުގޮވާންކުރާ ސަރަހައްދުތައް ވެސް ވަނީ މުޅިން ދޮވެލާފަ. އެހެންކަމުން އަހަރެމެންނަށް މިވަނީ ވަރަށް ބޮޑު އެހީތެރިކަމެއް ބޭނުންވެފަ. ދެމިގެންދާ ގޮތެއްގަ ދިވެހި ރައްޔިތުންގެ އެހީތެރިކަން ލިބޭނެ ކަމަށް އުއްމީދު ކުރައްވާ ކަމަށާ، މިހާރު ވެސް ވަރަށް ބޮޑު އެއްބާރުލުމެއް ލިބިފައިވާ ކަމަށް ހައިކޮމިޝަނާ ވިދާޅުވި. ޕާކިސްތާން ހައިކޮމިޝަނުން ވިދާޅުވީ، މިއަދު މި ލިބުނު އެހީއާއެކު މިހާތަނަށް ރާއްޖޭން ލިބިފައިވާ އެހީގެ އަދަދު ގާތްގަނޑަކަށް 5 މިލިއަން ރުފިޔާ ގާތްކުރާނެ ކަމަށް. ފަހުގެ ތާރީހެއްގަ ވެސް ޕާކިސްތާނަށް ކުރިމަތިވި އެންމެ ބޮޑު ކާރިސާގަ ހާލުގަ ޖެހިފައިވާ މީހުންނަށް އެގައުމުގެ ބޮޑުވަޒީރު ޔޫސުފް ރަޒާ ގިލާނީ ވަނީ ފައިސާގެ އެހީ އީދުގެ ކުރިން ބަހަން ފަށާނެކަން ހާމަކުރައްވާފަ.